หลายๆ คนบ่ทันได้เข้าใจประเพณีการบวชอยู่เด้ อริยประเพณีของนักบวชทั้งหลายนี่ ต้องบ่มีพิธีกรรมอย่างอื่น ซึ่งเป็นของนอกคำสอนพุทธเจ้าเข้ามาปนเด้ บางหม่องบางที่ เมาเหล้าอยู่ก็เอากันบวช แล้วก็ท่องคำขานนาคขออุปสมบทบ่ทันได้ บ่มาฝึกหัดดัดนิสัยอิหยังเลย การบวชที่ลักษณะนั้นบวชง่าย เลยบ่ได้เห็นคุณค่า แต่อีกอย่างหนึ่งก็คือว่า ณ สถานที่วัดนั้นๆ อุปัชฌาย์นั้นๆ หรืออาจารย์ทั้งนั้นๆ น่ะ บ่ได้ฝึกหัด บ่ได้ศึกษา บ่ได้ภาวนา นี่สิ่งสำคัญเลย อาจจะมีการศึกษาอยู่ในพระไตรปิฎก อาจจะว่านักธรรมตรีโทเอกก็ว่าอยู่ แต่ว่าสิ่งสำคัญคือบ่มีความรู้จริง บ่มีความรู้จริงจากการภาวนานะ บ่เข้าใจแก่นแท้อริยสัจสี่ ปฏิจจสมุปบาท แล้วก็บ่เข้าใจอริยประเพณีต่างๆ ก็เลยเอาแค่ประเพณีทางบ้านๆ ซึ่งเคยกระทำสืบ